네, 오늘은 뒤에 보이는 이 원목 테이블 만드는 방법에 대해서 간단하게 소개시켜 드릴게요. 네, 이게 전체 화면에 잘 안 잡히네요. 가로 한 3m에 높이 2m짜리 테이블이고요. 한 8인용, 10인용 이렇게 단체로 쓸 수 있는 테이블입니다. 색상은 월넛에다가 그 비오파 다크오크 색깔을 투톤으로 칠했어요. 이게 고제 느낌 나게 만들고 싶어가지고. 이게 사포질 많이 하면 너무 부드럽게 나오잖아요. 그래서 일부러 좀 거칠게 나오게 하려고 이렇게 거칠게 작업을 했습니다. 저는 느낌이 괜찮은 것 같은데 어떻게 느낌이 괜찮은지 모르겠네요. 네, 그러면 이제 만드는 방법에 대해서 하나씩 소개시켜 드릴게요. 네, 오늘은 야유 테이블을 설계를 하는데요. 우선은 한 길이 3m에 폭은 한 750 정도 되는 원 테이블을 만들려고 하고 있습니다. 그리고 위에 요거는 이제 나중에 조명을 걸 거를 추가로 만든 거예요. 원래는 이렇게 다리만 있으면 되는데 위에다가 이렇게 조명을 걸 수 있는 부분을 만들어서 나중에 여기다 조명을 걸어 주려고 합니다. 만드는 순서는 뭐 상판을 먼저 만들고 그 다음 옆에를 받칠 수 있는 지지대, 그리고 이 길이가 길다 보니까 이렇게 받침대, 이렇게 해서 원하는 곳에 들고 가서 조립을 하려고 하고요. 네, 이렇게 치수들 참고해서 한번 또 만들어 보겠습니다.
네, 이렇게 조립이 다 끝났습니다. 색상은 월넛에다가 고제 느낌이 나게 하기 위해서 비오파 다크 오크 색깔을 투톤으로 칠했어요. 저는 느낌 괜찮은 것 같은데 어떻게 보여질지 모르겠네요. 네, 이렇게 느낌 이런 식으로 나왔습니다. 괜찮은가 모르겠네요. 아무튼 이렇게 테이블을 다 만들었고요. 구독, 좋아요 부탁드리고 영상 시청해주셔서 감사합니다.